హలో గైస్, వెల్కమ్ బ్యాక్ టు ఏ న్యూ వీడియో. నా పేరు శ్రీనివాస్, మీరు చూస్తున్నారు శ్రీనివాస్ వ్లాగ్. యాక్చువల్ నేను చాలా రోజుల తర్వాత వ్లాగ్ చేస్తాను. ఇంచుమించు అప్రాక్సిమేట్లీ 1 ఇయర్ కాదు, 8 to 9 months ఆఫ్టర్ కార్ డెలివరీ తర్వాత ఈరోజు వ్లాగ్ చేస్తున్నాను. ఎందుకంటే మధ్యలో నాకు ఇంట్రెస్ట్ లేకుండే అండ్ నా మొబైల్ కూడా అంత బాగాలేకుండే, వ్లాగ్ చేసే సర్కమ్స్టాన్సెస్ లేకుండే. ఎందుకంటే మనకు తెలిసినదే లాక్డౌన్, దానివల్ల వ్లాగ్ చేయలే. ఇప్పుడైతే కొత్త మొబైల్ కొన్నా, OnePlus Nord CE 5G. ఈ మొబైల్లో అయితే వీడియో అయితే అవసరం ఉంది అసలు. అందుకని బ్లాగ్ చేసి టెస్ట్ చేస్తున్నా. ఇంకా మీకు కూడా తెలియాలి కదా మనకేమంటారు వీడియో క్వాలిటీ ఎట్లుందో. ఇంకా చాలా బ్యాడ్ రివ్యూస్ ఉన్నాయి యూట్యూబ్లో, అసలు వీడియో క్వాలిటీ బాగాలేదు అది ఇదని. ఇంకా అందుకే వీడియో చేస్తున్నాయి. వీడియో ద్వారా అందరికి తెలిసిపోతుంది కదా మనకు వీడియో క్వాలిటీ ఎట్లుంది మొత్తం అని. ఇంకా దానికోసం వీడియో చేస్తున్నా. దీంట్లో అయితే ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ కూడా లేదు, ఈఐఎస్ ఉంది, ఎలక్ట్రానికల్లీ సాఫ్ట్వేర్ బేస్డ్ స్టెబిలైజేషన్. మీకు అది కూడా అర్థమవుతుంది, ఎంత వీడియో షేక్ అవుతుందా, షేక్ కావట్లేదా మొత్తం తెలిసిపోతుంది. అందుకోసం మీ వీడియో ప్లేషన్ కావాలి. నీకు రోడ్ మీద ఉన్నా, మీరు చూడండి చాలా విన్ నాయిస్ వస్తుంటుంది, కానీ మాట్లాడేది కూడా నార్మల్గా మాట్లాడుతున్నా. ప్లస్ మీకు వెహికల్స్ కూడా మూవ్ అవుతున్నా, వెహికల్స్ నాయిస్ కూడా వస్తుంటాయి. మీకు దాని ద్వారా నా వాయిస్ సౌండ్ క్వాలిటీ ఎట్లుందో కూడా వితౌట్ ఎనీ మైక్ ఎనీథింగ్ మీకు తెలిసిపోతుంటుంది, సౌండ్ క్వాలిటీ కూడా ఎట్లుందో. దానికోసం మీరు టోటల్ ఇదేమంటారు ఆల్రౌండ్ టెస్ట్ అనుకోండి. ఇంకా అందుకోసం ఈ వీడియో చేస్తున్నా. ఈ వీడియో కొంచెం షార్ట్ ఉండొచ్చు, కానీ జస్ట్ ఫర్ టెస్టింగ్ ఆఫ్ వీడియో ఇన్ OnePlus Nord CE మొబైల్, ఇంకా అట్లా అనుకోండి. దానికోసం చేస్తున్నా. ఇప్పుడైతే స్టెబిలైజేషన్ చూడండి, స్టెబిలైజేషన్ సూపర్ ఉంది అసలు. కొంచెం కూడా వీడియో షేకీ లేదు. నేను నడుస్తూ బ్లాగ్ చేస్తున్నా. మీరు బ్యాక్గ్రౌండ్ కూడా చూడండి, బ్యాక్గ్రౌండ్ అసలు మొత్తం సూపర్ కనిపిస్తుంది. మొత్తం సేమ్ మనకి ఎట్లా డైరెక్ట్ కనిపిస్తుందో అట్లానే ఉంది. ఇంకా రన్నింగ్ చేస్తూ కూడా చూపెడతా, రన్నింగ్ చేస్తూ మనకి ఎంత స్టెబిలైజేషన్ ఉందో. నేను రన్నింగ్ అయితే వేస్తలే, జాగింగ్ చేస్తున్నా. కానీ ఓకే, కొంచెం భయం వేస్తుంది మొబైల్ ఎడబడిపోతుందని. ఇంకా అట్లా అని ఇంకా ఆపేసిన. ఇంకా వెహికల్ కూడా వస్తుంది బ్యాక్ సైడ్, చూడండి ఎట్లుందో క్వాలిటీ. నాకైతే సూపర్ అనిపిస్తుంది దీని క్వాలిటీ అయితే, ఆడియో క్వాలిటీ కానీ ప్రతిది కానీ. మీరైతే జడ్జ్ చేయండి. మీకు వీడియో ఉంటుంది, మీకు వాయిస్ కనిపిస్తుంటుంది, ఆడియో వినిపిస్తుంటుంది, వీడియో కనిపిస్తుంటుంది. మీరు చూసి చెప్పండి మీకు ఎట్లా అనిపిస్తుందో. నాకైతే బెస్ట్ ఇదైతే కంపేర్ టు అనదర్ ఫోన్స్ ఇన్ దిస్ ప్రైస్ సెగ్మెంట్, అండ్ కంపేర్ టు ఐఫోన్ ఆల్సో ఇన్ దిస్ ప్రైస్ సెగ్మెంట్ ఇన్ 30,000 40,000 రేంజ్లో. మీరే చూడండి. ఓకే, ఈ వీడియో ఇంతనే కొంచెం చిన్నగా ఉంది. ఇన్ కేస్ ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. బై.